선배님 앞에서는 이래도 돼요, 저래도 돼요 하지만 마음속에는 어떻게도 다 받아주실 거라는 믿음이 있었던 것 같아요. 그렇게도 말씀도 편히 해주셨고 조성 선배님뿐만 아니라 배두나 선배도 지금 약간 수줍어 하시는 것 같은데 너무 러블리하세요. 그래서 항상 달려가서 포옹하고 막 그랬었거든요. 그래서 너무 편하게 임했던 것 같아요. 업계에서 비밀 숲이 엄청 재밌다고 성인하다고 집에 다녔어요. 저희가 엄청 재밌게 찍었고요. 의미 있는 작품이다. 네. 그리고 앞으로는 이런 작품이 그냥 마치 다큐멘터리처럼 사실같이 느껴지는 작품이 아니라 좀 저런 판타지가 다 있나. 현실 없는 이야기다. 예. 네.